বাজি রে বাজি, কিতা কইতাম তুমারে জানো নি? তুমি আইয়া যাই আমারে ঠগিলিরায়, বুঝছো নি? তুমি কইলায় বা জিতা মাছ, অন্দিকে গেল রে না বা। হায় রে হায়, কিতা কইতাম রে, লস্করের ফুয়ারে লইয়া কিতা লাগি যে আমি বাজারো গেছলাম। আর বাজারো তুই জিতা রে, রোজ না রে। জিতা, টাটকা জিতা মাছ। আর কি জাত মাছ জানো নি? রউ মাছ, রউ মাছ, বুঝছো নি? বুঝছি বা, কইলা জিতা, বুঝি লড়েও না, ধরেও না। আমার কথা খান হুনি। ও তো হিসাব দিরে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও স্যার, আপনে আমারে একটা কথা কউক্কা চাই। অউ মাছ জিতা না মরা? বাজিয়ে নায় নি, আমারে ঠগিলিরা। কইরা তাইন নাকি জিতা, অনিকে লড়েও না, ধরেও না। এই, এই লস্করের, আমি কইলাম ওইটা জিতা মাছ, তুই বেটা খালি মানষরে জিকা করস রাস্তাত পাইয়া আনলে। এরে হুজুর, যাউক্কা গি, ইতা একটা বগলামি করের, বুঝছো না নি? আমি কইলাম ও তাজা টাটকা মাছ, বুঝছো না নি? রউ মাছ আনছি। বুঝছি, বুঝছি। ও বা মখতসর, বাজারো গেলে যে মাছ জিতা পাইলিবায়, তা নায়। মাছ ইগু টাটকা আছে। তে কার লাগি আনছো? কুটুম আইরা না কিতা? ও মেসাবজি, বাজিয়ে কইরা না নি, অউ মাছ টাটকা জিতা। কিন্তু আমি একটা জিনিস চিন্তা করি পাইলাম না, টাটকা জিতা যদি অয়, তে মাছ ইগু চাইট্টাইতো না নি? একবারটা যদি রে বা মেসাবজি, অউ মাছ ইগু চাইট্টাইতো। বুঝছো নি কিতা কইছি? বাবা, বাজিয়ে খালি আমার লগে ঠগাঠগি করইন। বুঝছো নি? ও, আরেকখান কইলা না নি? ও, কুটুম আইরা। আমার বইন আয়না যে, বুঝছো নি? অউ তার জামাই লইয়া আর আমার দুলাভাই। হায় রে হায়! এই বিয়ামল, কিতা কস? আয়নার জামাই তোর দুলাভাই, কিতা তোর ছোট বইনর জামাই বে? ইস রে, হুজুর, আপনারে যখন কই দিছে আমার ফুয়ায়, তে আর কিতা করমু? আপনেও আয়োজনে চাইট্টা খাইলিবা নে মখতসর মাঝে, বুঝছইন নি? আপনারেও দাওয়াত দিলাইলাম, রউ মাছ আনছি। না রে বা বুরু মিয়া সাব, আমার সময় অয় নায়। আর যুদি সময় পাই, চেষ্টা করমু আওয়ার। ইদানিং গাঁওর মানষে আমার বউরে খুব সাতার। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ই কিতা কইন? মসজিদর হুজুরর বউরে সাতার? এরে, দুজখি অইযিবো, জ্বলিয়া ছারখার, একবারে আংরে অইযিবো। হুজুরর বউরে সাতানি এর মানে বুঝরা নি? খালি আপনে যুদি একটা খালি ফু দেইন, ধ্বংস। না রে বা, আমি অভিশাপ দেওয়াত নায়, আমি খালি হুনাইয়া রাখরাম। অউ যে আমরার গাঁওর অলি মিয়া, কমরুদ্দিন আর মানিক, খালি আমার বউরে নায়, গ্রামর বিভিন্ন বাড়িত গিয়া তারারও বউরে ডিস্টার্ব করইন। আমার গেছে বাতাসে আইছে কিছু, আতে নাতে না ধরিয়া তো কুনতা কইতাম পারি না, বুঝইন না নি? তে যাই গি, মাছ পচি দিবো এসে, বুঝছো না, টাটকা মাছ তো। এরে বাজি, এরে, অউ তো পাইলাম। বেড়াছেড়ার মাত খালি আমার লগে মাতো। কইলা জিতা টাটকা, আর অখন দেখি মাছ পচি দিবো, কিতা? কিলা বুঝাইতাম আমি? কিতা? পচি দিবো বলতে বেশি লেট অইলে তো মরি যিবো। ও বা মখতসর, আমার কথা হুনো, মাছ মরা উরা নায়, মাছ টাটকা আছে, বুঝছো নি? আর বাপর লগে তর্ক করিও না, যাওগি। ওই, ওই, আসসালামু আলাইকুম। হুনছত নি? ওয়ালাইকুম সালাম। ও হুনছত নি, ইমাম সাবে কিতা কইছইন? তর্ক করতে না। তুই খালি যেছার গেছে মেলাই দে। ইস রে, মখতসর, বুঝছো তা নি? তোরে লইয়া আমি ঝামেলার মাঝে পড়ছি, বুঝছো না? তুই যেছার লগে মেলাই দেস, ওটা তার জিতানি, জিতানি দেখাও। যেছারে দেখাইলে অইতো নায়। হেষে মাছো চোখ দিলাইবো। বাদে ই মাছো মজার লেশও পাইতাম নায়। মজা তো দূরর কথা, কুন্তা পাইতাম নায়। এই মখতসর। লাওয়া, দূর, ইগু লড়ের না। হায় রে, হায় রে। আরে বাবা, বুঝছি তো রে গো বইন, অখন কথা ইটা নায়, কথা অইলো যে তোর জামাই তো দেশো আইছে, তোর জামাই দেশো আইছে, অখন আমি তোরে সময় দিয়া করতামটা কিতা আমারে বুঝা। তুই আমারে হুদা ফোন this না। ও, আমি আছি, আমি আছি। এই, বস, বস। এরে, এর লাগি কিতা অইছে, এর লাগি কিতা অইছে, আমি বুঝলাম এর লাগি কিতা অইছে। দেশো আইছে, আমি গিয়া করতামটা কিতা? আমারে হুদা তুই সাতাইস না। এই বেটা, আমার কথা কস না কেনে? এরে, কইরাম রে বা। অউ যে আমার লগে যে কমরুদ্দিন নানি, ওই, ওই, অউ একছা দুকছা পাকছে, বেশি নায়। তুমি তো এদিকে হকলতাউ খবর জানো। আচ্ছা যাউক, তারে দিতাম নি তুমার নাম্বারে? এরে দন, শুনা, ও তুই ফোনটা রাখ চাইন, ইতার সময় অখন মানিকর নাই, রাখ ফোন। এই, এই, কিতা কইছে? কইছে, কিতা কইছে? কইছে, তুমারে মায়া করছে, তুমার চরিত্র সম্বন্ধে কইছে। তুমি যে বালা টুকরা খান, অখান কইছে, ভাঙ্গিয়া কইছে একবারে। এই, কস না কেনে কিতা কইছে? হুনি। তুমি মনে হয় খুশি অইছি তুমার আসি, না নি? যে রানিলা কইছে, কইছে, চরিত্র সম্বন্ধে কইছে। অইছে রে বা, কওয়া লাগতো নায়, বুঝছি আমি কিতা কইতো চাইছে। অউ যে তোরে মাঝে মাঝে দিত আগে, অউ অখান। আর যাই হোক, এরে, অগুর লাখান আর কুনুখানো অন্য মডেলর নাই নি? যা রে বেটা, তুমরারে তো আমার লগেউ রাখা যায় না বেটা। তুমরারে তো রাখছি এমনে বউততা চিন্তা করিয়া, খালি বন্ধু মনো করিয়া রাখছি। কারণ তুমরার চেহারা মুখ একবার চাইয়া দেখো, আর মানিকর চেহারা মুখ একবার চাইয়া দেখো। এ, যে একখান চেহারা, এর মাঝে নাম রাখছস তৌরা। হেই, তোর আয়না বায় চাইয়া দেখিস চেহারাখান কতটা বাইঞ্জ পড়ছে বুড়ার। আমরার এখন টান টান রইছে, টান টান। দাড়ি কত গেছে অই গেছে দেখিয়া তুই মনে কররে আমি বুড়া, এই? আর এখান কথা হুন, আমরা যদি ক্লিন শেভ করি, তোর থাকি আরো জোয়ান লাগবো। আর হুন, আমরার পকেট থাকি টেকা নাই, তোর তো টেকা নাই, তুই তো ফকির। ওই, ফকিরিগিরি করিয়া অত বাহাদুরি দেখাস কিতা? আমার এখান কথা হুনো। তুমরা যেছা থাকো, আমারে তুমরা লক্কানো রাখিও। বয়স বেশি। এরপরেও তার মাতর মাঝে একটা সৌন্দর্য আছে রে। তার মাতর মাঝে তুরা অইলেও একটা সৌন্দর্য আছে। হুন। দূর, আমিও জানি যে, আমিও তৈলা মাত খান লামি যায় পড়তে। হুন, বেশি মাত মাতিস না। যেখান কইছি ওখান কর, পারলে আমারে এগুতা ধরাইয়া দে, মাল দিমু। আচ্ছা, তুই এক কাম কর, টেকা 200 দে আগে। তোর দিরাম আমি ব্যবস্থা, মাতার আইছে, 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 মাতার দে, দে, টেকা 200 দে। দিবে তো? দিলে আইছে। দিবে তো? দিলাইছি, তুই ও ওখান পাইরিবে দে। দিবে তো? হ্যাঁ, ওই দিলাইম দে। দেখিস। কত বড় মাছ লইছি, কত দাওয়াতি আছে। এরে বাবাজি, মনো রাখিও, কল্লা কিন্তু আমার। ওই, ওই, কল্লা তুমি খাইলিবায় নে আমার কাটিয়াও। হউ দেখো, হউ তো রাস্তার মাঝে, হেই বেটা, ই রাস্তার মাঝে বইটা তো লুকাইয়া আনার খুব চোখ লাগবো। এরে, তুমরা আমারে কও চাই, ও মাছ ওগু জিতা না মরা? মরা, মরা, মরা। মরা। এরে! ও তো হাগাডালুর ফুয়া, তুমি নু কইলায় মাছ ওগু জিতা, তারা দেখি কয় মরা। হায় রে, হাগুডালুর ফুয়া, তোরে কিতা কইতাম? ই কেরারে মাতাই রে, এরার বাপ দাদা 14 গুষ্টির মাঝে রউ মাছ খাইছিল নি? ওই, ওই, ই কথা কইতে পারো, সত্য কথা ইখান। কারণ তারা মাছ জীবনে খাইছে না, রউ মাছ। আমি খাওরা বাপর ফুয়া, তো অত বড় মাছ দেখিয়া মনে হর দুলাভাই মনে আইরা না কিতা? না, না, কে কইলো কুটুম কেশ আইরা? কুটুম কেশ নায়, ও বুড়ো মিয়ার শখ অইলো একটা মাছ খাইতা, রউ মাছ খাইতা, ও আনলাম আর কি। এরে, কেউ যে আইরা কইস না। ও চাচা, তুমি লুকাইলে কিতা অইবো? মানিকে হকলতা জানে। আমারে দুলাভাইয়ে ফোন করিয়া কইছইন, তাইন আয়নারে লইয়া আইরা, আর তান বইনরে লইয়া আইরা। এই, তুইও তো জানোস কিলা? হাছাও তো মানে, তুই ইতা জানোস কিলা? আরে বাবা, ইতা জানি কিলা, ইখান তুমরারে কওয়া লাগবো না কিতা? এই, তুই মাতিস না, তোর বয়স বেশি। তোর বয়স বেশি। তোর বয়স বেশি। বেশি, বেশি, তোর বয়স বেশি, তোরও বয়স বেশি। মানিক অইলো একটু। কিতা কইছ চাচা? এরে রে হাগাডালুর ভাই, বয়স লইয়া তুমি যেন রাস্তাঘাটে মাইর করিও না। তুমি যেন আমারে হাছা করি একটা কথা কও। ও কও চাইন মাছটা জিতা না মরা? বেটায় আমারে রকিলার। ও মানিক ভাই, হাছা করি কও চাইন জিতা না মরা? এই, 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 বড়াই দিল, বড়াই দিল। তোরে আজকে কিবা আমি বুঝছো তাই ছাত্তি ভাঙিলাই। কইলাম ওইটা জিতা মাছ, তুই ইতারে তুই কিতা জিকার করস? ইতা মাছ সম্বন্ধে কিতা জানে? আর ও দেখো, পাইলিছে দাওয়াত। যাচ্ছে, যাইতো কি স্যার? যাচ্ছে। আয় রে পুত, আয়, আয়, সকালে, সকালে। কইলে না, কও তুমি। আয়, আয়, সকালে। ও মরা। ওই, ও তো হাগাডালুর ফুয়া, ও চাচা। চকিনি জায়গা। আমরা আইরাম। হেরার লগে। আয়, আয়, হেরার লগে আইরাম। আইরাম, আইরাম। আয়, আয়, আইরাম। হ্যাঁ, চালাই আর তিন মিনিট। আর কত দূরে আছতা? আটরাম নানি দূরে? রোদির মাঝে আইরা, গাত লাগের না। তোমারও খালি রোদ লাগে, আমার আর লাগে না। ওই ও, কইবে তো ওখান। আইজত তো বাপর বাড়ির কান্দাত নানি। পাওয়ার তো অখন 1 ডিগ্রি বেশি থাকবো। আয়, আট। এরে হুন, আমার সাফ সাফ কথা। খানি বনির কথা কইছস তো। আমার সকালে একবার খানি লাগবো, দুইপরর আগ খানো একবার খানি লাগবো। দুইপরে তো অবশ্যই লাগবো। আর বিকালে যদি দেইন তে বালা, আর রাইতকু তো লাগবোই খানি। আচ্ছা, কও চাইন, তুমারে আমি কত করি বুঝাইতাম, আর তুমি আমারে তুই তুকার করিয়া মাতাইও না। এখন আমার বাপর বাড়ি যাইরাম, তুমি আমারে তুমি কই একটু সময়র লাগি মাতাও। ও সোনামাই, জমিদারর ফুড়ির মাত হুনবি। বাপর বাড়ির কান্দাত আইয়া দেখি উফরেদি 1 ডিগ্রি পাওয়ার বাড়ি যার। এরে, চাইর বেলা যে আমার খানি লাগে, ওখানতা মনো রাখিস। সকালে ব্রেকফাস্ট, আর দুইপরি বেলা লাঞ্চ, আর মনো কর রাইত তো ডাইনার দিবাও, আর মাঝখানেও যদি একটু ব্রেক টেরেক দেইন আর কি, অসুবিধা অয় না। কথাখান মনো থাকবো তো? ও ভাইসাব, শুদ্ধ করি যদি ইংলিশেও কইতে পারো না, ইংলিশ খানতা মাতো কেনে? আর ভাবিরে তুমি সুন্দর করি মাতাইলে তুমার সমস্যা কুন জাগাত, কও চাইন? এ লতা, কারে কইলি? আমার কান্দাত তো কেউ নাই, আমারে কইছস। আচ্ছা হুন, তোর ভাবিরে আমি কিলা মাতাইমু না মাতাইমু, ইখান আমার পার্সোনাল ম্যাটার। এখন কথা অইলো তোরে আগে বিয়া দিলাই, তোরে আগে বিয়া দিলাই তে দেখমুনে তোর জামাইর লগে, তোর জামাইয়ে তোর লগে কিলা মাতে। ও ভাইসাব, আমার খান ইনতা বাদ দেও, তুমার তান খান দেখো। আর ভাবি, তুমি অতদিন ধরি ভাইসাবরে ঠিক করতায় পারলায় না নি গো বইন? আমি পারছি না। না গো বইন তোমার ভাইরে ঠিক করতাম, যার অয় না 7-এ তার 27-এও অয় না। ও বেগটা ধরছে। আমি কিলা সংসার করাম আমি জানি। ওই, ওই, এরে, তোমার আর মাতিও না, তোমারে আমি আরেকবার রিকোয়েস্ট করিয়া কইরাম। আমার বাপর বাড়ি খান্তাত যাইরাম, আমারে এক জুড়া তো তুমি করিয়া মাতাইও। এরে, এরে, হিরবার করামু, আমারে আটকাইস না, আমি মনে হয় যাইমু। আমি বুঝলাম না, তোমার ভাইরে এবলা তুমি বুঝাও, আমি তো পারলাম না বুঝাই তোমার ভাইরে। কিতা বুঝাইতো? ও ভাইসাব, হুনো চাইন, তুমি যে খালি কও ওতা খাইতায়, ওতা খাইতায়, তুমি যে খালি আতে আইলায়, কিছু লইয়া আইলায় না। তোমার কি মনো অয় না আইবার সময় কিছু খান্তা লইয়া আইতায়? খালি মাইনষর বাড়ি গিয়া খাইতায়, খাইতায়। ও, এরে লতা, আধুনিক যুগো বসবাস করি, আদিম যুগর খবর লইস না। এরে, হউর বাড়ি এর আগে আইছলাম, 680 টেকা খরচ করি জিনিসপত্র আনছি খানির। কে খাইলো? হউরে খাইছইন হকলতা। আমার কপালো পড়ছে না, জুটছে না, পেটো গেছে না। অউ থাকি ওয়াদা করছি, আর কুন্তা আনতাম নায়। হউর বাড়ি আইমু, খাইমু, যাইমু, বাদে খরচ আনমু। না গো বইন, তোমার ভাইর কথা কুন্তা বিশ্বাস করিও না। আমার আব্বা এক জেরা কুন্তা আনলেও তানরে অন থাকি দেইন না। তাইন যেতা লইয়া যাইন আমার বাপর বাড়ি, সবতা তাইন নিজে নিজর পেটো ভরইন। হায় রে হায়, তোর কথায় তো লাগের আমি হকলতা খাইয়া আমার হউরর লাখান পেট বানানির কথা, হি? কিন্তু তো অয় না। এরে, আমার বইনর সামনে আমার প্রেস্টিজ পাংচার করস কেনে? এরে হুনো, ইজ্জত যদি তুমি চাও হাছাউ বাঁচাইতায়, তে আমারে তুই করিয়া মাতাইও না, তুমি করিয়া মাতাইও। আচ্ছা, ইখান পাইমুনে। এরে, তুমি করি মাতাইমুনে। কিন্তু আমার আরোখান কথা বালা করি মনো রাখ। তোর ইজ্জত যদি বাঁচাইতে অয়, তে ইবার বইনরে লইয়া যাইরাম। মাছ মাংস লইয়া টানাটানি করিস না, নাইলে বইনর গেছে তুই বেইজ্জত অইবি। ইলা কুন্তা অইতো না। অনো, ধরো, ব্যাগ লইতাম পারতাম না, আতখান্তা বেদনা উঠি গেছে, তুমরা তান তুমাতান ঝগড়া করো। এরে, এ লতা, আমি, না, না, ইলা কিলা? না, না, হউর বাড়ির কান্দা থাকি ঘুরিয়া যাইমু বা কিলা, না খাইয়া। এ লতা! এ লতা! ও ব্যাগ! হায় রে, হায় রে, আমিও ভুলে যাওয়া লাগবো রে। ও আল্লাহ! এই, কিতা? চল ব্যাগ দে। ও ব্যাগও কিন্তু। কর, কর। আচ্ছা। এরে, ও পুত, দয়া করি বুঝছো না নি? বাবার কথাখান মনোযোগ দি হুনো, শ্রবণ করো। এরে, ইটা জিতা মাছ ইনো গিয়া তুমি খালি কইও না, মরা মাছ, মরা মাছ। এসে বাবার, এরে, ইজ্জত পাংচার করবায়। লড়ে না তো। ও দেখছাইন, এবলা খালি কইন লড়ে না। আইও, আইও, অখানতা একটু মনোযোগ দি হুনিস রে বা। এ কইবে, ও ভাই বারো, বারইয়া দেখাইয়া, ওতা নে আইয়া বা কইবে। ওই দেখ, টাটকা মাছ, এমনে রউ মাছ আনছি, বুঝছত না নি? এবারে ঝকঝকে করে রউ মাছ তাই। এরে ভাইজি, আরে বহুত নানি ভাইজি আমারে, টাটকা মাছ, জিতা মাছ কইয়া বেটা ঠকাঠকির মাছ দিয়া আমারে লইয়া আইছে। ও লাস্ট চেক তুমি করিলাও। মরা নায় বেটা, তবে একটু নরম নরম লাগে। ও কইছি না নি, আগলা লড়ুয়া। ও তো ধনী মাইজিয়ে কইরা নরম নরম লাগে। যাও চাইন এবলা কিতা কইতা মনটারে এমনে বিগড়াইলার। এই, 730 টেকার মাছ, তুই কিতা কস? এবারে টাটকা মাছ আনলাম, কিতা মাতস? মাতসটা কিতা? মাছ তো আনলা বুঝলাম, তুমারে নু কইলাম গরুর মাংস, মুরগির মাংস আনতা, দামান দেখি তা খালি মাছ দি ভাত খাইতো নি? মাংস না নিও, ঠান্ডা মিল থাকি রান্ধিলিবায়, বুঝছো না নি? আরেকখান কথা, বুরু মিয়া কিন্তু কল্লা খাইবা, আগের বার কথা মনো আছিল নি? কার মাথা কে খায় কইয়া কত মাইর অইছিল। এরে বাজি, কিতা মাতো আগলা লড়ুয়া? কল্লা খাইতাম আমি, তুমি খাইতায় কিতা? ইস রে, ও আবার কল্লা লইয়া মাইর লাগি যা। কার মাথা কে খাইতো আরম্ভ অইছে আর এখনো একটা রান্ধা অইছে না। এক কাম করো, কল্লা যখন আমি খাইতাম, আমি কল্লা খাইলে মগজো বুদ্ধি আইবো, তুমাতানরে চালাইতাম পারমু, তুমাতানরে খাওয়াইতাম পারমু। তুমার মগজো বউত বুদ্ধি হামাইছে, অখন আমার মগজো হামাইতো, কিতা গো ভাইজি? আমার অখন বুদ্ধি বাড়তো। ইস রে, কিতা কইতাম আমি, বুঝছস না তুই আমার? তোরা বন্ধ করো, মাছ আনাইলাম দামান্দর লাগি, কল্লা খাইলে দামান্দে খাইবা, তুমরা ইতা লাগাইছো কিতার লাগি? ইস রে, কল্লা খাইতাম আমি, তুই দেখি দামান্দর কথা কস, হ্যাঁ? আর মখতসরে কিতা খাইতো? মখতসরর মাথার মাঝে যে বুদ্ধি, অইলে প্রকাশ করে না হে। হে খাইয়া কিতা করতো? আমিও খাইমুনে। আর দামান্দরে কইস না, আগর বারকুর কথা মনে আছে নি? কার মাথা কে খায় রে হায়। এরে বাজি, তুমি না ঠিক কথা কইছো। মখতসরর যত বুদ্ধি অইলে প্রকাশ করইন না। এরে বাজি, আরেকখান কথা কইলাই রে বা, হুনো। তুমি না এক কাম করো রে বা, বুঝছো নি? আমার আরো বুদ্ধির দরকার। তুমি খাইলিও লেঙ্গুর আর আমি খাইলিও না মাথা। আর দুলাভাই অইলে খাইলিও আরে মাঝখান। মাই গো মাই, আর মাছর মাথা খাওয়া লাগতো না। তুই খাইলা তোর বাপর মাথা, তোর বাপে খাইলা তোর মাথা। মাছর মাথা খাইবা আমার দামান্দে। মাই গো মাই, কাল সাপ, কাল সাপ পুষলাম আমার ঘরো। বুঝছো না নি? মাথা একটা লইয়া অখনো আরম্ভ অইছে কার কি। এ যা, যা, ঘরো যা, ঘরো যা, তাহলে ঘরো যা। যা। আটো মাইজি, আটো। খাওয়াইমু নে কল্লা। কল্লা খাওয়াইমু। আমার সামনেদি কল্লা যাইবোগি দামান্দর প্লেটো? প্লেট ভাঙি দিতাম নায় নি আমি? আগর বারও অলা কল্লা লইয়া কার কল্লা কে খায় কইয়া কত মাইর অইছে। না, ইবার আর নিম দেখাইতাম নায় দামানরে। কল্লা, কল্লা বুরু মিয়ার পেটো যাইবা, আর নায় বুরু মিয়ায় বাসা যাইবা। ও কইলাম। ইয়াল্লা তা, এই তুই তুই করি গেলে অইবো, তোর ভাবির লগে আয়। এ রে বাচ্চা, তোর ভাবির লগে, তোর ভাবির লগে, ভাবির লগে। ইতা বে, কারে দে? দিরাম তোর নানিরে, অততা মাতিস না। বয়স বেশি। আইতো নায় মনে অয় না, আচ্ছা, আল্লায় জানে। খালি বারু চাইরাম, বড়িও বাইরাম তুমার লাগি আমি। এই যে, আট, আট। উঠো, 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 উঠো। তুমরা টেকা পয়সার কুনু চিন্তা করিও না, তুমরা যত লাগে আমি দিমু, যে সময় যত দিমু, দিরাম না নি। চালাইয়া তো যারাম, দিমু তুমরারে। তুমরার লাগি আমি জান দিলাইমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, আমারে তো চিনইন বালা করি। জি। চিনইন তো? জি, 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 চিনি। অখন কারে লগে লইয়া আইছি? কয়দিন থাকমু? কার বাড়ি যাইরাম? কয় বেলা খাইমু? জি। কিতা খাইমু? না খাইমু? অখান আগে জিকাইতা। বাদে অন্য জিনিস। কিতা? জি। ও, ডেকইন মারইন কেনে, ডেকইন মারইন কেনে? ডেকইন নায়। এই মন খুলিয়া আমি চাই কইতাম, কিন্তু পারি না, সাহসে দে না। চিনি তো, চিনি। কারে? চিনি। কারে? চিনি তো। আপনারে চিনি। জানি তো, বুরু মিয়া চাচার বাড়িত যাইরা। কিতা? হুনছত তো? খালি আমার এলাকা নায়, তোর বাপর বাড়ির এলাকার মাইনষেও আমারে সম্মান দেয়, খালি তুই দিলে না সম্মান। এরে, তুমি তে কিতা লাগাইলা কও চাইন? এই, এই, ইলা হাসস কেনে, হাসস কেনে খালি? তুমার তান ইতা দেখিয়া হাসরাম। অগু নি? অইতো পারে। তুই মাতিস না, তোর বয়স বেশি। ওই কেউর থাকি কেউর বয়স কম নায়। কিতা গো? জি, তে ভাইসাব যাউক্কা, আমার বয়স তেমন ও নায়, বুঝছইন নি? আর মেহমানদারিত যদি কমতি কমতি কুন্তা অয়, তে মোরে কইন জানো। ওই ভাইসাব, তাইন খুব বালা মানুষ। ওই সোনা মাই, চুরর সাক্ষী ডাকাইতে দিলাইলি, চিনলেও না কুন্তা নাম, বুঝলাম না কিতা। এই, আর তেন না পেটো ভুক লইয়া অনো উবাইয়া মাততাম। ভাইসাব, আমার বাড়িত আইউক্কা পেটো খিদা লাগলে, তারার বাড়ি দূরই, আমার বাড়ি কান্দাত। আমার বাড়ি ঘর নাই, তাইলে আমি নিলাম অনে। তুই মাতিস না, তোর বয়স বেশি। বয়স একটু বেশি রে বা, অনো দুর্বল আমি। ভাইসাব, বয়স কিছু কমানি যায় নি, কুনু পদ্ধতি আছে? আছে, ইতা ভাই নি। আছে তো ওর বাড়ি বাক্কা কদিন। আর দু, বাদে এক সময় বইয়া মাতমু নে। আচ্ছা। দেখো, আইজ মরবো কি কাইল মরবো, হে। ওই, ওই দেখো, আমার বইন বলিয়া কথা। আগে আগে আটি। এরে কইন্যা আটা দিলে অইতো না। জুরে জুরে আয়। কুন সময় যাইতাম আর কুন সময় খাইতাম? তুমি জুরে আটলে না, আমি জুরে আটতাম? না, না, আমি তো জুরে আটমু। তারপরেও তো হউর বাড়ির এলাকা না। এটা মান সম্মান বজায় রাখি আটা লাগে। আমার খান বকসি দের আমার বইন। আট, জুরে আট। পাও চালাইয়া। বেলবাটির আগে পৌঁছি তুই। এই, ওই, ওই দেখো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, এই, যে স্যারে রাস্তাঘাটে দেখলে বেল্লারি আসি দেস কেনে, হুজুর মানুষ। বালা আছইন তো নানি? জি অয়, বালা আছি। যাউক্কা, মনো অয় কুটুম বাড়ি আইছইন। জি অয়, আপনে বুঝিলাইছইন, হউর বাড়ি দাওয়াতো আইছি, বউ আর নিজর বইনরে লইয়া। এরে, অবশ্য শর্ত সাপেক্ষে আইছি, ব্রেকফাস্টও একটা, লাঞ্চও একটা, ডাইনারও একটা, আর মাঝখানো তো একটা হালকা বিরতি থাকবো। এরে, আমার পক্ষ থাকি আপনারেও দাওয়াত দিলাম, আপনে আইন যান। জি অয়, আপনার আগে আমারে বুরু মিয়া সাবে দাওয়াত দিছইন, আমি সময় পাইলে আইমুনে। জি আচ্ছা। আমি এখন যাইগি। আচ্ছা। আমার বড় ঝামেলা আছে। আচ্ছা, আসসালামু আলাইকুম। আটো। ওয়ালাইকুম আসসালাম। আইন যান। জি। এমন বাগার দিছে রে, ই বাগারে সারা বাড়ি লইলিছে। ও মকতছর। ও বাজি। হুনরেন নি, কুনু গরান পাইরেন নি? ও মাছর বাগার, এই? ও গরান পাইরাম, অইলে এক কথা রো বাজি। ই বিরান উরান মজা লাগতো না, বুঝছো নি? শাকেরের মার জুল অইতো, তো জুল খাইতে মজা লাগবো। হায় রে হায়, জুল তো অইতো, আর না মাছর কল্লা বায় হামাইতো নায়। আর মাছর কল্লা বায় যদি না হামাইলে আমি খাইতে আরামও পাইতাম নায়। টিপা মারমু এমনে ভিতরে খালি রস যাইবো আর মগজ যাইবো। এ রো বাজি, ও কিতা কইলায় তুমি? তুমি কিওর কল্লা খাইতায় বা? কল্লা খাইতাম আমি বা। আসসালামু আলাইকুম। কল্লা খাওয়ার বিষয়টা আপাতত বন্ধ রাখইন, যেহেতু আমি দামান আইছি, কল্লা আমার পেটেও যাই। কিতা রে, বালা নি তোমরা? কি বালার মাত চলে রে? ও দামান বেটা, হুনো, ই আইছো বালা কথা, ই কল্লা লইয়া বুঝছো না নি, তুমি আগুয়াই উগুয়াইও না বেশি কুন্তা, বুঝছো না নি? আইছো বালা বালায় তুমি, আমি খানির ব্যবস্থা করছি, খাইবায়, বুঝছো না নি? কল্লা লইয়া খানোখা মাতিও না, কার মাথা কে খায়, আর কার কল্লা কে খায়, বুঝছো না নি? আগর বারকুর কথা। আগর বারকুর কথা বাদ দিলাউকা। আগর বার তো 680 টেকা খরচ করি আমি আইছি, কপালো পড়ছে না। এবার কিন্তু আমি খালি আতে আইছি। এবার মনো করছি খাওয়া দাওয়ার বাদে, এর বাদে না হয় বাজার করি আনলাম। আচ্ছা ভাইসাব, আমার হরি আম্মা কই? এরে দুলাভাই, মাইজি নানি, উন্দালো বাগার দিরা, ও গরান পাইরা নানি। ও দেখো, যে সুন্দর গরান বারাইছে। ও, গরান তো আমার নাকো লাগে। আচ্ছা ভাইসাব, ওই যে কল্লা রানরা, কল্লাটা চেপটা, না মুটা, না লাম্বা, না দিকালে, না ভাত? ও না, ঠিক আছে, জিকাইরাম তো। কিতা লাগাইলোটা কিতা? ও দামান বেটা, আইছো জাগাত ঘরো যাও, বুঝছো না নি? ও আমার জিয়ারি বেটিরে আনছো, আমার ফুড়িরে লইয়া অত জাগা আইছো, আল্লায় জানইন কিলা আইছো, আটিয়াউ আইবায় তুমি যে দামান, ঘরো যাও, ঘরো যাও, বুঝছো না নি? কল্লার হিসাব পরে পাইবায় নে। ও মখতসর। কও বাজি। কিতা রে? কিতা কল্লার মাফ অনো দিলাইবে নি? না ঘরো লইয়া যাইবে তারারে? ওই, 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 ও দুলাভাই, আইও, এই, এই, দুলাভাই নায় বে, ছোট বইনর জামাই বে, তোর ছোট বইন নায় না বে। ওই, ও ভাইসাব, আইও, আইও। এরে, ঘরো যাওয়ার আগে আমার চাইরটা শর্ত আমি ক্লিয়ার করিলাই, যেহেতু আমি শর্ত সাপেক্ষে হউর বাড়ি আইছি। মনো করইন আমার ব্রেকফাস্টো চাইরটা ডিম, আটটা পরোটা, ইগু তো লাগেউ নিয়মিত, না নি গো? আর মনো করইন আমি দুইফরি বেলা লাঞ্চ করি, একটু বালা খানি লাগে। আর মনো করইন রাইত তো ডাইনার খাইমু, অসুবিধা নাই। আর মাঝখানো একটা ব্রেক তো থাকবো, চা পানি বিস্কুট একটু তো থাকবোই, না কিতা কইন ভাইসাব? ও বাবা রে, ও বাবা, তুমার যে লিস্ট তুমি দিছো, সারা রাইত ফুতি ফড়িয়া শুনাবান বেটা না বেটি। এ বেটা খাইবে নে, যাও, যাও, যাও। এই, মখতসর লইয়া যাবে। আইও, আইও, ভাইসাব, আইও। খাইবায় না, খাইবায় না। ডিম আটটা নায়, তুমারে আমি 12টা খাওয়াইমু নে, আইও। এরে। আইবো, আই না, আইবো, আইবো। না, না, ঘরো কিলা যাই আমি? ও বাবা, যাওগি, কায়দা করিও না, যাওগি। হউর বাড়ি আইছো, আইও, আইও, আইও। আইও, আইও। আমি তো চাইছিলাম, যাইতাম কি না? আচ্ছা, আইও, আইও, আইও। নেবে, নেবে, নেবে। এই না, না, আমি চাইছিলাম না ঘরো যাইতাম। আও। দেখো, তুমার কথাই কায়দা কররা, হউর বাড়ি আইলে কায়দা করো। দেখাইরা মানষরে তুমি যে কায়দা কররায়। আমার জানা অইগেছে, কল্লা, কল্লা তুমারে আমি খাওয়াইমু, কল্লা তুমার মাথাত ভাঙমু, কল্লা বুরু মিয়ার পেটো যাইবা। তুমারে কল্লা খাওয়াইতাম না, লেঙ্গুরও দেখাইতাম না, তোরে পেট বাজু। এই, তুমরা যে খালি কও আমার বয়স বেশি, তুই যে অউ ফুড়ি এগুর লগে মাতলে দেখলাম, অগুর লগে তোর যায় নি, কিলান লাগাইলে? ও হুন, কিলা লাগাইলো? তার বয়সর লগে যায় না মে, হে জোরে করিয়া লাগাইছে, আমার লগে যায়। আমি চেষ্টা কররাম, কিন্তু হে তো পাত্তা দের না, কারণ হে বেড়া লাগার মাঝে। তোর আসিয়া, আর ও আসিয়া একবারে মিলি গেছে অখন। কি একটা খেজা মারিয়া আসলো, তার লগে বুলে যায়। কইতাম নি, কইতাম নি। কিতা কইতে? মোল্লার বউর কথা কইতাম নি। সালাম আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও, মোল্লার বউ বলতে আপনার বউ নায়? আমি মোল্লার বউ অউক, আর অন্য মোল্লার বউ অউক, তুমরা তিনজনে রাস্তাঘাটো বইয়া ইতা মাতো কেনে খালি? ওই, ওই, মাততো কেনে, ঠিকই তো। ইতা মাততো কেনে, কও চাইন? আমি রে বা মেসাব ইতাত নায়। আমি ইতা যাবলা না, তার লাগান নায়, আমি যে মোল্লার, ও, নায়, আমি ইতাত নায়। আর অউ যে এরা ওরা ভাইসাব, করিয়া এদিন কুন্তা অইলেও, আমি কইছি তাইন আমার লগে থাকতা না, কারণ তান বয়স বেশি, তান লগে যায়নি আমারে, হ্যাঁ? ওরে বা ভাইসাব, আপনারা দুইওজন মুরব্বি মানুষ, আইজ মরবা কি কাইল মরবা, আপনারা থাকতা নামাজো, পাঁচ ওয়াক্ত নামাজ পড়তা, তা না করি আপনারা কিতা করইন, অউ বাড়ি কুনাত যাইন, হউ বাড়ি কুনাত যাইন, আর রাস্তাঘাটো বইয়া অন্য বেটিন্তর মাত মাতইন। জি হুজুর, অউ আমি তারারে না করছি আমার লগে থাকতো না, এরপরেও তারা থাকে। অউ আপনার সামনে আমি সাক্ষী রাখিয়া আইজকু কইলাম, তুমরা আইজ তনে আমার লগে আর থাকবা চাইও। আপনে যদিও না করইন, আমি গেলেগি আবার ঠিকও মাতবা। না, না, জীবনে মাততাম নায়। আপনে যাউক্কা, আপনে যাউক্কা, আপনে দেখবা এরারে আমার লগে আর দেখতা না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ বেটাইন, তুমরার বাপর গুস আমারে খায়, যুদি তুমরা আমার লগে থাকো। কিতা কইছো? কইছি তো, থাকবায় না আমার লগে। মনো রাখিস কিন্তু। কইছলাম পকেটো আত দিমু। বড় একটা অ্যামাউন্ট বার করমু। তুমরারে লইয়া আইজকে ফুর্তি করমু, কিন্তু একটাও বার করতাম না। যা। ই কিতা কস বন্ধু? অত বড় মিশন সামনে, হ্যাঁ? আর উঠ, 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 তোরে লইয়া কত আনন্দ ফুর্তি করতাম, তোরে একটা নিউজ দিতাম, আর তুই বুঝি ই কথা কস? তোর বিবেক রাখিস নি বেটা, আয়। তো তুই কথা কইবার সময় হুশে কইবি। ও, কইছি। তুই চলস আমার দ্বারা। ও, আয়। ঠিকই তো আছে, যা। আয়, আয়, কই যেতে। তুই আসস দেখি আমি। এ বেটি, দামান্দরে জিগা, কুনতা লাগবো নি? ও বেটা দামান, আগের বার তো খার করলা, খাইয়া মাইর করলা। এবার দিলাই তুমারে খাইয়া। না, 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 আমি করলা খাইতাম না। এমনেও খার করলা খেয়ে খায় লইয়া গতবারও মাইর করছি। আমি ইবার ইতাত নাই। খাইলাও রে পুত। না, না। ওই, দুলাভাইরে আর যাচিও না, তাইন তো না কররা। ওই দুলাভাই, আর দুলাভাই, আমি খাইলাই। আর দূর যা, হরগি যা। এই, দামান্দে যখন খাইরা না, তে অনো তছাইন দেখি। তুমি দেখা লাগতো না, ইনো হকলে দেখা। কিতা গো মাই, তুমারে করলা দিতাম নি? না গো মা, ওই আমার লাগতো নায়। ও ভাই দেখ, খালি সবরে দাস দেখে ওয়াল্লো, না ভাই দেখ। করলা খাইতে অইলে বুঝি না। যা গো মাই, দামান্দে মনো রাগ করিলছে। যা বেটি উঠিয়া। ই কিতা করলায় তুমি? ও আলী, ও, তোরা তো বাবা আমারে। করলা খাইয়া তুই থাকতে পারতে নায়। আগে অভ্যাস করা লাগে কুরবান তো নে। বুঝছত নি, আমি খাই করলা দেখ কিলা খাই বাবে, করলা খাইবে নে। পারবো বা দেখি, তোরা দে। পারতে নায় রে বা, পারতে না, ভাতটা খা, ভাতটা খা। এরে, মনো অয় দামান্দে খাইলো না, তুমি থাবা মারি ফট্টা দিনি লাগি। বন্ধ করিলা, দামানরে যাচলে, ও জিয়ারিরে যাচলে, ফুয়ায় তো আর খাইতো না, গোসাই বেড়াছেড়া লাগবো। এরা খাইলো না, মন করলাম যে আমি লইলাই, ও আমি খাওয়া আরম্ভ করছি। দামান্দে রাগ করছে না, একটা নমুনা দেখাইছে আমারে দামান্দে। খাও রে পুত, খাও, ভাত খাইলো। ও, তোর বাড়ি ওখান দিলে মনে হয় খাইলাম এটা। খা রে পুত, খা, খা। এরে ওলা মগজ দিলে খাই জানো নি, কল্যাণ, ওলা টান দিবে। ওই, ও তোর বাড়ি ওটা দিলে খাইলাম এটা। আমার রে পুত কষা লাগি দিবে, সে আরো ডাক্তারও দৌড়া উঠলো, বাফরও যাইবো। খাইলো, খাইলো। নাউজুবিল্লাহ, নাউজুবিল্লাহ। কত করি কইলাম বউরে যে পরপুরুষর সামনে বারাইও না। এখন পরপুরুষর সামনে বারাইয়া কই যে গেল, কার লগে গেল, আমি কই গিয়া তুকাইতাম? ও গুরু, অনুভব রে বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইছে হুজুর? কিতা অইছে না অখান কও। আমার বিবিজানরে দেখছো নি? মানে তুমার চাচিরে দেখছো নি? ও কিতা কইন হুজুর? হুনলাম না আপনার বউ মাইনষর সামনে বারইন না। ইখান অবশ্যই ঠিক। আমি কই রবো, পরপুরুষর সামনে বারাইতা না। ইয়ার পরে আমারে লুকাই ছাকাইয়া বারাই যাইন। তবে আমার সন্দেহ লাগের বাগিয়া নিগে লাগি। অইতো পারে, অলি মিয়া, কমরুদ্দিন, মানিক, অউ তিনজন ছাড়া তো আমরার গাঁওত আর বাড়িয়ে বাড়িয়ে কেউ আটে না। দেখউক্কা, অতায় নি কুনু ঘটনা ঘটাইলা। অইতো পারে রে বা। আমিও দেখছি, মানিক আমার বাড়িত যায়, লগে কমরুদ্দিনও যায় মাঝে মাঝে, অলি মিয়াও যায়। তবে আমি মেসাব যে বউর লগে তো ইতা করা ঠিক নায়। ও হুজুর, ইতা বালা বেঠিক। আপনার বউ তো, আপনে শাসনো রাখতা, আপনে পর্দার সহিত রাখতা। পর্দার ভিতরে তো বা রাখছি, এখন একজনরে যুদি পর্দার ভিতরে থাকি বার অই যায়, তাইলে তো আমি জুরে পর্দার ভিতরে রাখতে পারতাম নায়। এখন তুমি এক কাম করো, আমারে একটা বুদ্ধি দেও রে বা, আমি কিতা করতাম? আমি আপনারে কিতা সমাধান দিমু আর কিতা বুদ্ধি দিমু? আমারও সন্দেহ লাগে। আচ্ছা, আপনার কুনু সন্দেহ লাগে নি যে অউ তিনগুর লগে এগুর লগে গেছে আপনার বউ? আমারও পুরাপুরি সন্দেহ লাগে। অখন আমি আর কিতা কইমু? আপনে বুরু মিয়ার বাড়িত যাউক্কা, বুরু মিয়ারে গিয়া কউক্কা বিস্তারিত, তো একটা সমস্যা সমাধান অইবো। আমি যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার অখানউ করা লাগবো, বুরু মিয়ার বাড়িত যাইতে অইবো। যাই না। এরে, গতবারও তুমি অউ মাছর মাথা লইয়া মাইর লাগি গেলায়, ইবার আইয়াও মাছর মাথা লইয়া মাইর লাগি গেলায়। আম্মায় তো তুমারে কইছলা মাছর মাথাটা তুমিও খাইলাও, তুমি তো খাইলায় না। এখন এর মাঝে কইরা আমারে থুইয়া যাইতায় গি তুমি। দেখো, দেখো, বং যে ধরছে দামান্দে, যেমন আর কি জানে কিতা কর, জানে কর লইয়া পড়ি গেলাম মনে দামান না অইলে। যাগি, যাগি, তুই যাগি, আমার ফুড়িগুতারে থুইয়া তুই যাগি, তোরে কেউ আটকাইতো নায়। হি, কল্লা লইয়া আগর বারো, ও কল্লা লইয়া আগর বারো কত ঘটনা ঘটাইছে। তুমি কান্দো কেনে? তুমি তো কল্লা খাইলায়, তুমি তো খুশি থাকার কথা। আমি সুখে, সুখে আমি কান্দিরাম, সুখ আমার কান্দন। এ? কিতা বেটা? তুই কিতা লাগি কান্দস? আমি কান্দিরাম, দুলাভাইর বইন ঘরো নাই, কই গেছে? আল্লাহ, ঘরো নাই দেখি তো। বারে মনে কুনু বাগানিত গেছে। বাগানিত নাই বা, বাগানিত নাই। কাইল রাইতে দেখছি নানি মানিকর লগে কিতা মাতের, বুঝছো নি? কই যাইতো, কথা মাতের কর, ও মনে হয় মানিকর লগে গেছে গি রো। কিতা? কিতা? তুই কই থাকস? তুই বাড়িত থাকতে আমার বইন রাইত কাল মাইনষর লগে মাতে, কই থাকস তুই? এরে, তুমারে আমি খবরদার না করিয়া দিলাম, তুমি আর আমারে তুই তুকার করিয়া মাতাইবা না। তুমার বইন আমি আগে থাকিউ জানতাম যে মানিকর লগে প্রেম করে। ও, কিতা কস? আগে থাকি কেন আমারে কইলে না? তে তো মনে হয় মানিকর লগে ভাগি গেছে। ওই, ওই। আমার বউ ভাগি গেছে। আমি আইলাম বিচার দিতাম। এখন ইনো আইয়া দেখি ইনো ভাগাভাগি। ওই, ওই, বুঝলাম না বিষয়। আমরা আছি এমনেউ একটা লইয়া কল্লা, কল্লা। ও কল্লায় যা ঘটনা ঘটার, কল্লার বিচারও শেষ অর না। এর মাঝে ভাগাভাগি, এর মাঝে ভাগাভাগি। অখন কও চাইন কুনবায় যাইতাম আমি? হি? আচ্ছা ভাইসাব, নিজর কানে হুনছিলায়? ওই রে বাজলো, ওই, আমার নিজর কানে হুনছি। আমার নাইনে বড় আশা ভরসা আছিল রে বা, ভাঙ্গি গেল। ও হুনো তার আশা ভরসা, তোর আশা ভরসা দি কিতা করতে? ওই যে ইমাম সাব মসজিদর, হে বেটার বউ গেছে গি, আর তোর আশা কত দূর ওই? হি? কউক্কা চাইন ইমাম সাব, কে আগে নিল, কেমনে নিল, কিলা গেল? তিনজনর মাঝে একজনর হিসাব তো পাইলাম, আমার গেছে লাগের বাকি দুইজন থাকি একজনে নিছে। এরে ইমাম সাব, কত অইলো গি একটা জিনিস বুঝউক্কা। এরে ছাগল আরলে ছাগল মিলে, কিন্তু বউ আরলে বউ মিলে না। ও তুমার ইগু বউ নায়, ইগু মনে করো এক বেটা লই গেছে গি নানি, ভালা অইছে গেছে গি, তুমার জান বাঁচিছে, তুমার বউ নায়। এরে দামান বেটা, তুমার বইন যুদি অইয়া থাকতো তে ইগু গেলো অনে না, ইগু থাকলো অনে, তুমার কথা চিন্তা করলো অনে, তুমার কথা চিন্তা করছে না তুমার বইনে, গেছে গি ভালা অইছে, বাঁচি গেছো, বুঝছো না নি? অখন কও চাইন, কিতা ডিসিশন নিলায়? ও রে আব্বা, নয়া করি আর কিতা ডিসিশন দিতাম? আমার তো লসর উপরে লুকসান অই গেলো গি। কল্লা বায় লুকসান খাইলাম, বইনর বায় লুকসান খাইলাম। কিতা গো, কিতা বুঝলে? তোরে কেনে তুই তুকার করি মাতি, বুঝস না নি? আমি কিতা বুঝতাম? আমার ইনো দুষ দেও কিতা? লাগে আমি তুমার বইনরে দিলাইছি বাগাইয়া। তে খেয়াল রাখতে না নি? তুমি তুমার বইনর খেয়াল রাখতে পারছো না নি? যাগো। এ রদুল্লা ভাই, বন্ধ করো। ও আছি, কুনু লাখান বা আমার লতা কুতারে আনা যায় না নি বা? মিয়া সাব জিবরাও গেছে গি যাউক গি। কিন্তু লতা কুতারে আনার একটা ব্যবস্থা করো না। ইগুরে ছাড়া আমি থাকমু কিলা বা, ইগুরে আমি ভালা পাই। কিতা করতায় ভাই ইমাম সাব? কিতা করতায় কও চাই? কিতা আর করমু? আল্লার গেছে বিচার দিমু। আল্লায় তার বিচার করবা। মেসাবজি, আপনে তো অউ বিচারে সন্তুষ্ট, আমি ই বিচারে সন্তুষ্ট নায়। আমি কল্লা তো বেইল মারলাম, ইবায় আমার লস অইলো, কিন্তু বইনর বায় মুটেও আমি লস খাইতাম নায়। আরে ও দামান, ও বেটা, কল্লা খাইয়া যাবে, কল্লা খাইয়া যা।